హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మీ నవనీత వ్లాగ్స్. ఈరోజు వ్లాగ్ అయితే మధ్యాహ్నం స్టార్ట్ చేశానండి. చూసారు కదా, ఒక పక్క చేపల పులుసు అన్నమాట దగ్గర పడుతూ ఉంది. ఒక పక్క చేపల పులుసు, ఒక పక్క చేపలు ఫ్రై అవుతుందన్నమాట. అలాగే వంట చేసుకుంటూ ఇటుపక్క ఫ్రిడ్జ్ క్లీన్ చేద్దామని ఫ్రిడ్జ్ ఆఫ్ చేస్తానండి. ఐస్ అంతా కరిగిపోయింది. ఫ్రిడ్జ్ క్లీన్ చేద్దామని చెప్పి ఇవన్నీ తీసి బయట పెట్టేస్తాను. పెట్టేసి అప్పుడు ఫ్రిడ్జ్ క్లీన్ చేస్తాను. ఫస్ట్ అయితే ఫ్రిడ్జ్కి ఇక్కడ ఇదంతా దుమ్ము పట్టేస్తుంది కదండి, డస్ట్ ఉంది కదా, బూజు. ఇదంతా ఇలా బ్రష్తో కానీ క్లాత్తో కానీ క్లీన్ చేసుకోవాలి. ఫస్ట్ బ్రష్తో ఇలా క్లీన్ చేస్తాను. మీకు వీడియోలో కనిపిస్తుందో లేదో కానీ తుడుస్తుంటే దుమ్ము పైకి లేస్తుంది అనమాట. ఇక్కడ ఏంటంటే బ్యాక్ సైడ్కి ఇలాగ దుమ్ము పట్టేస్తుంది. ఫస్ట్ నేను ఇలా క్లీన్ చేసుకుంటాను బ్రష్తో. తర్వాత ఒక క్లాత్ని తీసుకుని పొడి క్లాత్తో నీట్గా తుడిచేస్తానండి. ఉంది కదా బ్యాక్ సైడ్, దీనిలో వాటర్ చూడండి ఎంత ప్యూర్గా ఉందో. నేను ఇది ఎప్పుడు కూడా వాటర్ ఎప్పటికప్పటికి ఫ్రిడ్జ్ కడిగినా కడగకపోయినా ఇక్కడ వాటర్ కూడా తీసేస్తూ ఉంటాను. ఫ్రిడ్జ్లో వాటర్ కప్లో పడుతుంది కదా, ఎక్కువ రోజులు ఉంచేసినా కూడా అది ఎలా అంటే స్మెల్ వచ్చేస్తుంది అనమాట. అదొక రకమైన స్మెల్, పులిసిపోయిన వాసనలాగా వస్తుంది. ఆ వాటర్ కూడా తీసేస్తానండి. అలాగే ఫ్రిడ్జ్లో ఎక్కువగా ఐస్ పట్టినప్పుడు కూడా ఫ్రిడ్జ్ లోపల ఐస్ కరిగించే బటన్ ఉంటుంది కదా, ఆ బటన్ నొక్కేసుకుంటే ఐస్ కూడా కరుగుతుంది. అలా ఎప్పటికప్పుడు మనకు తెలిసినంత మట్టికి చేసుకుంటూ ఉంటే బాగుంటుంది కదా. చూసారు కదా ఫ్రిడ్జ్. ఇప్పుడు క్లాత్తో తుడుస్తున్నాను. మీరు ఫ్రిడ్జ్ క్లీన్ చేసుకునేటప్పుడు మట్టి కంపల్సరీగా ఫ్రిడ్జ్ ఆఫ్ చేసేసుకుని ప్లగ్ తీసేసి అప్పుడు చేసుకోండి పని. ఎందుకంటే గమ్మున సడన్గా ఏమైనా షాక్ కొట్టిందంటే కష్టం కదా, అందుకని. ఇప్పుడైతే ఫ్రిడ్జ్ కడగడం కోసం నేను మొన్న సామాన్లు తోమడానికి ప్రిల్ లిక్విడ్ తీసుకొచ్చారు కదండి, ఆ లిక్విడ్ని అయితే వేస్తున్నాను. వేసి లిక్విడ్తో కడుగుతాను. కాకపోతే సామాన్లు తోమి పీసులు అలాంటివి పెట్టకుండా ఇలాంటి కవరు, నేను కడిగి పెట్టుకున్నాను కవరు, ఇలాంటి కవర్ పెట్టి ఇలా ముంచుకుని దీంతో నేను తోముతాను అనమాట మొత్తం ఫ్రిడ్జ్ అంతా. మామూలుగా అయితే తడిగుడ్డ ఎక్కువసార్లు తడిగుడ్డే పెడతాను, కానీ అప్పుడప్పుడు మట్టికి వాటర్తో కడుగుతానండి. అస్తమాలు తడిగుడ్డే కాదు, అప్పుడప్పుడు వాటర్తో కూడా కడుక్కోవాలి. అలా కడిగితేనే క్లీన్గా ఉంటుంది, నీట్గా ఉంటుంది, అలాగే స్మెల్ లేకుండా శుభ్రంగా ఉంటుంది అనమాట. ఇప్పుడైతే కడుగుతాను. ఏంటంటే పీసులు పెడితే కనుక ఇవన్నీ గీతలు పడిపోతాయండి, అందుకని ఇలాంటి కవర్ పెట్టుకుని ఇలాంటిది ఏదైనా లిక్విడ్ కానీ లేదంటే సర్ఫ్ కూడా వేసుకుంటాను అప్పుడప్పుడు. సర్ఫ్ కానీ వేసి చూసారు కదా ఇలా మొత్తం అంతా కడుగుతాను అనమాట. ఎవరు ఎలా కడుగుతారో నాకు తెలియదు కానీ నేనైతే మట్టికి ఎక్కువసార్లు తడిగుడ్డ పెడతాను. బాగా పండగలు, వ్రతాలు, పూజలు వచ్చినప్పుడు అన్నీ క్లీన్ చేసేసుకున్న తర్వాత ఫ్రిడ్జ్ని కూడా ఒకసారి నేను ఇలా కడుక్కుంటానండి వాటర్ వేసి. కడిగితే పెద్ద పని అని చెప్పి తడిగుడ్డ పెడతారు, కానీ కడుక్కుంటేనే శుభ్రంగా ఉంటుంది. నేను ఫ్రిడ్జ్ కొన్నాక నుంచి కూడా ఇలాగే క్లీన్ చేసుకుంటానండి నీట్గా, గీతలు పడకుండా ఉంటుంది, తర్వాత బాగుంటుందని చెప్పి. ఈ ఫ్రిడ్జ్ తీసుకుని దగ్గరగా ఒక 7 సంవత్సరాలు అవుతుందండి.
అప్పటి నుంచి నేను ఇలాగే క్లీన్ చేసుకుంటున్నాను ఎప్పుడు. నేను ముందుగానే ఫ్రిడ్జ్ ఆఫ్ చేసేసాను కదండి, మొత్తం ఐస్ అంతా కూడా కరిగిపోయి సులువుగా అయిందనమాట పని. మళ్ళీ ఐస్ కట్టేసి ఉంటుంది, వాటర్ కారుతూ ఉంటుంది మనం కడిగేసినా సరే. ఇప్పుడైతే ఇబ్బంది లేకుండా చక్కగా ఐస్ కరిగిపోయిందండి. నీళ్ళు పెట్టుకొని అంతా ఇలా వాటర్ వేసేసుకుంటే నీట్గా వచ్చేస్తుంది. ఇలా కడిగేసుకున్న తర్వాత ఒక పొడి క్లాత్తో ఒత్తేసుకుంటే వాటర్ అంతా కూడా ఆరిపోద్దండి. ఆరిపోయిన తర్వాత మళ్ళీ మనం యథావిధిగా సామాన్లన్నీ సర్దేసుకోవడమే. వాటర్ వెళ్తుంది కదా, వేస్ట్ వాటర్, ఇది కూడా నీట్గా ఇలా చేయి పెట్టి నీట్గా కడుక్కోవాలి. ఇక్కడ మనం పాల ప్యాకెట్లో ఏ ఐస్ క్రీమ్లని పెట్టుకున్నా ఉన్నప్పుడు వాటర్ వెళ్తుంది కదా, ఈ వెళ్ళే వాటర్ ఇక్కడ మనం ఇలా అనుకోకపోతే పాకుల్లా ఉంటుంది. ఎప్పుడైనా వాటర్ స్టక్ అయిపోయి మనకి ఇక్కడ వచ్చే వాటర్ ఇందులో నుంచి వెళ్ళడం ఆగిపోద్ది అనమాట. అందుకని ఇక్కడ అలా చేయి పెట్టి అనుకుంటే నీట్గా వాటర్ వెళ్ళిపోద్దండి. మీకు చూపిస్తాను. నేను ఇటు వేస్తుంటే అటు సైడ్ మీకు వాటర్ కనిపిస్తుంది. వాటర్ బాటిల్తో నీళ్లు పట్టాను, ఈ లోపల వేస్తున్నాను అనమాట. ఇక్కడ వేస్తుంటే అటు వస్తుంది, మీకు చూపిస్తాను. పైన డోర్ పైన కూడా మనం వంటింట్లో పని చేసుకునేటప్పుడు ఏ చేత్తో పెడితే ఆ చేత్తో పట్టుకుంటారు కదండి. నూనె జిడ్లని లేదంటే వంటింట్లో వాడుకున్నప్పుడు కూడా చేతులు ఇలా ఇదిగినా కూడా ఇళ్ళ మీద పడిపోతాయి. అవన్నీ కూడా పోతాయి ఇలా కడుక్కుంటే.
చూసారు కదండి, ఫ్రిడ్జ్ సామాన్లు అయితే అన్ని కడిగేసాను. కడిగేసి ఎండలో ఆరబెట్టాను అనమాట. బాగా ఆరిపోయినాయి. ఇప్పుడు లోపల ఫ్రిడ్జ్లో సర్దేసుకోవాలి. ఫ్రిడ్జ్ కూడా పొడిగా చక్కగా ఆరిపోయింది. నేను ఇంకా ఫ్రిడ్జ్ ఆన్ చేయలేదు. సామాన్లన్నీ సర్దేసిన తర్వాత ఫ్రిడ్జ్ ఆన్ చేస్తాను. ఇప్పుడైతే ఫ్రిడ్జ్లోకి సామాన్లు పెట్టేస్తాను. ఇది బ్యాక్ సైడ్ పెట్టానండి. ఇదైతే ఇక్కడ పెట్టేస్తానండి. ఇదైతే ఇక్కడ గుడ్లు పెట్టుకునేది. ఇదేమో ఈ లోపల. ఇది ఫ్రిడ్జ్ కాసేపు నేను ఆన్ చేసి పెరుగు పులుపు వచ్చేస్తుందని చెప్పేసి పెరుగు ప్యాకెట్ పెట్టానండి. ఎందుకంటే మిగిలినవన్నీ పెట్టకపోయినా పాలు ఎలాగా అయిపోయినాయి, అందుకని అది పెట్టాను. ఇప్పుడైతే ఫ్రిడ్జ్ స్విచ్ ఆన్ చేస్తానండి. చూసారు కదండి, స్టాండ్ కూడా చాలా నీట్గా తోమాను అనమాట. ఇదంతా కూడా బ్రష్తో తోమాను. మనం బ్రష్ చేసుకుని బ్రష్ ఉంటుంది కదా, దాంతో తోమాను. అందుకని చాలా శుభ్రంగా వచ్చింది. ఇటుపక్క కూడా లోపల భాగాలంతా కూడా వాటర్ వేసి కడిగేసి శుభ్రంగా ఎండలో ఆరబెట్టేసాను అనమాట. ఇప్పుడైతే దీన్ని కింద పెట్టుకోవాలి. యాక్చువల్గా అయితే దీనికి ఇది స్టాండ్ అంటండి. ఫ్రిడ్జ్కి ఇలా స్టాండ్ లాగా ఇచ్చాడంట. కాకపోతే మనం గదులు కడుక్కున్నప్పుడు తుడుచుకున్నప్పుడు దీనికి డస్ట్ ఉండిపోతుంది, చీపురు వెళ్ళదని చెప్పి నేను విడిగా మళ్ళీ స్టాండ్ తెప్పించుకున్నాను. ఇలా తెప్పించుకుని ఈ స్టాండ్ పైన అయితే ఫ్రిడ్జ్ పెట్టుకుంటాను అనమాట. అంటే ఈ హైట్ ఉంది కాబట్టి గదులు కడిగినా తుడిచినా కూడా డస్ట్ ఏం లేకుండా చక్కగా ఉంటుంది మాకు. ఇప్పుడైతే దీని కింద పెట్టేస్తాను. ప్లగ్ పెట్టేసి మీకు చూపిస్తాను. చూసారు కదా ఫ్రిడ్జ్ ఎంత నీట్గా ఎంత కొత్తగా అనిపిస్తుందో నిజంగా. ఇప్పుడు దీనిలోకి ఇంకా సామాన్లన్నీ పెట్టేసుకోవడమేనండి. ఇక్కడేమో వాటర్ బాటిల్స్ పెట్టేస్తాను. వాటర్ బాటిల్స్ మేమైతే ఫ్రిడ్జ్లో వాటర్ పెట్టుకోము. కాకపోతే ఎండలు పెరిగిన తర్వాత ఎవరైనా వచ్చినా కూడా కూలింగ్ వాటర్ అనే అంటున్నారు, అందుకని ఇవ్వడం కోసం అని చెప్పేసి ఒక 2-3 బాటిల్స్ పెడతాను. ఇంకో 2 ఉన్నాయండి, తాగేసి సగం సగం ఉన్నాయి. ఇవి వంపేసి పట్టి పెడతాను. అలాగే ఇదేమో ఇడ్లీ పిండి పెట్టేస్తాను. దీనిలో ఏమో పెరుగు ప్యాకెట్ పెట్టాను కదా, తీసేసి కిందలో పెట్టేసుకున్నాను. ఇక్కడేమో ఎగ్స్ 2 ఉన్నాయన్నమాట. 2 ఎగ్స్ పెట్టేశాను. ఇదేమో వెంకటేశ్వర స్వామి లడ్డు ప్రసాదం అండి, ఇవి ఉన్నాయి. అలాగే ఇవన్నీ సర్దేసిన తర్వాత చూపిస్తాను మీకు. ఇంతేనండి, చూసారు కదా ఫ్రిడ్జ్ అయితే క్లీన్ చేసుకోవడం, కడిగేసుకుని మళ్ళీ నీట్గా ఎక్కడ అక్కడ సర్దేసుకోవడం కూడా అయిపోయింది. నేను చేసిన ఫ్రిడ్జ్ క్లీనింగ్ మీకు నచ్చినట్టయితే తప్పకుండా కమెంట్ చేసి మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి.
అలాగే మా ఛానల్ని అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.